বছর হা বছর গুজরিয়া যাইবো। আমি দূরর মাত মাতিয়ার না, ইতা এলাকারও মাত মাতিয়ার ভাই। বাফে 1.5-2 লাখ টেকার সামান লইয়া দিয়া কইছলা, ফুয়ায় ইয়াদ করবো। আর বাপ মারা যাবার পরে রাইত খালি গুজরিছে না, ফুয়ায় কিতা করের? আমার ভাই অকল, গামছা ফিন্দিয়া রোডে দিয়া আটের, গামছা ফিন্দিয়া। বাফে তো সব কিছু খুয়াইয়া গেলা ফুয়ার লাগি। আল্লার কসম, এক বাইচ্চা আলিম বানাও, রব্বে কাবার কসম খাইয়া কইয়ার, এক বাইচ্চা আলিম বানাও। কুনুদিন তো তনহাইর মধ্যে দোয়া করিয়া করবো, মওলা, আমার মা বাফে বড় মেহনত করি আমারে পড়াইছলা। আয় আল্লাহ, আমি জুমার দিন 10-15 জন, 100-200 জন, 250-300 জন মানষর সামনে দিনি আলোচনা করিয়ার, অউ কাবিল বানাইয়া গেছইন আল্লাহ, তুমার কুদরতি ফাও ধরিয়া কইয়ার, আম্মা, আমার আব্বা আর আম্মারে মওলা, তুমি জন্নতুল ফিরদৌস নসিব করি দাও। এই বাইচ্চার কলিঞ্জার টুকরা দিয়া যে সময় আল্লারে কইবো, আল্লার রহমতে জুশ মারবো, আল্লায় মাফ করিয়া দিলাইবা। আমি বুজুর্গ অকলর মৌজুদগির মধ্যে কইয়ার ভাই, ফিতনার জমানা আইতো না, আইগেছে, আইগেছে। আমরার দিমাগও হারানি অর, বাইচ্চার জীবন কিলা কাটিবো ভাই? ই বাইচ্চারে মাদ্রাসাত দিলে, ই বাইচ্চারে যুদি মোল্লা বেটা বানাও তে চলবো কিলা? আমি খুলে আম কুনু দ্বিধাবোধ করি না। আমার আব্বায়ও মাদ্রাসাত দিতে আমারে কইছলা, ইগুরে মোল্লা বানাইয়া করতায় কিতা? আমারে ইংলিশ মিডিয়ামও দিতা। কিন্তু আল্লার কসম, অউ ভরা মজলিসও কইয়ার, ইদর নমাজ পড়াইতে ফার্স্টর সফো আব্বারে দেখছি, আমার আব্বায় লঙ্গির কুনা দিয়া অলা চকুর পানি ফুছিতে। এদিন আমি কইছি আমার মেহফিলো, যেগুরো ভাইয়াইন আছলা, আল্লার কসম, আমার আব্বারে জিগার করবা, কুনু দুঃখর পানি বারর না। আমার আব্বার চউখে দিয়া পানি বারর, আর লুঙ্গির সাইড দিয়া ফুছিতরা, খুশির পানি বারর, কুনু দুঃখর পানি বারর না। ও ভাই, হাত জুড়িয়া কইয়ার, আমি তো কই আকসর জাগাত বুজুর্গ অকলর, ভাই, কদমে কদমে তারার কদমর ধুলির, হ্যাঁ, নিশানে নিশানে চলি চলি ভাই, যা বদরপুরি গেছলা, আসামর জমিনে চোখ খুলিয়া চার, কুনদিন বদরপুরি আসামো আইতা। যা রাঙ্গাউটি গেছলা, উম্মতে তড়পের, আর যা বাসকান্দি গেছলা নাই। অলা বাপ বনি রাইতকুর তনহাইর মধ্যে কান্দি, আয় আল্লাহ, আমার জীবন তো গেছেগি, মওলা, আমার এক বাইচ্চারে তুমি মুহাদ্দিস বানাও, আমার এক বাইচ্চারে তুমি আলিমে দিন বানাও, আয় আল্লাহ, আমার এক বাইচ্চারে হাফিজে কুরআন বানাও, আমার এক বাইচ্চারে মওলা তুমি বিশ্ববিখ্যাত আলিম বানাও, যার জরিয়ায় মওলা দুনিয়ার কুনায় কুনায় ইসলামর ঝান্ডারে আল্লাহ তুমি পৌঁছাইও। আমার ভাই অকল, দোস্ত বুজুর্গ অকল, অউ ইতা বাইচ্চাইন বনার প্ল্যাটফর্ম আর পাওয়ার সাপ্লাই অইলো মাদারিসে ইসলামিয়া। আর অউ মাদারিসর মাঝ থাকিন এখান মাদ্রাসা জামিয়া ইসলামিয়া তৈয়বিয়া, আল্লার নেক এক বুজুর্গ, এক কালান্দার বুজুর্গ, যে বুজুর্গরে খালি আসাম আর বরাক আর ইন্ডিয়া না, দুনিয়ার কুনায় কুনায় আরব ও আজম হর কুনার মানষে চিনতা। বন্দায় তানর, হ্যাঁ, দর্দে দিল আর জিগররে খাটি খাটি, খাটি খাটি কিতা কইছলা, অনো মাদ্রাসা এখান কায়েম করতা। একটা ভিডিও আপনাইনতর কাছে আছে নি না, না কইতে পারি না। ই ভিডিও ইগু অউ জমিনর, আর কুনাখানর না, অউ জমিনর। আমার লাকি ভাইরেও করে দেখছলাম ই ভিডিওর। ভাই, অউ জমিনর কইছলা, আমি কুনু আশা করিয়ার না, যেটা মাদ্রাসা বন্ধ অইছে, ইতার থাকিন ইসলাম, হ্যাঁ, খানো আসামর জমিনো বাচানি কতখান সম্ভব অইবো, আমি কুছু বুঝ পাইয়ার না। তবে আমরার লাগি জরুরি এখা আমরা কওমি মাদ্রাসা বানাইতাম। ই মাদ্রাসার আবু উজুদও আছলো না। বাইচ্চাইন মুষ্টিমেয় কয়েকজন বাইচ্চাইন, তাও দারুল ফুরকান কইয়া, হউ টাউনো হনো পড়িতা, হিফজো মুষ্টিমেয় কয়েকজন আছলা। ইনো জমিন গলা পানি আছলো, মানুষ ডাকাইতরা চাইরো বায় থাকিন, তুমি 500 টেকা দিবায়, তুমি 1000 দিবায়, তুমি 2000 দিবায়, তুমি 1000 দিবায়, তুমি 300 টেকা দিবায়। অলা দলা করছইন টেকা, দলা করিয়া আমার অউ আতরাফর এলাকার মুরব্বিয়ান অকলরে কইলা, অনো আমি থুড়া জমিন লইতাম। হি সময় তারাও বুঝ পাইছইন না, গলা পানির জমিন লইয়া কিওর মাদ্রাসা, কিতা মাতিতরা ইতা। কে জানের, ই কলন্দরর দূরদর্শী আর ই কলন্দরর যে কলন্দরানা সুচ, যে ইখানে 25 বছর আর 20 বছর যাইতো না, ইখানে কিতা করবো, রং ধরি লইবো। আর ইখান অলা এক গাছ বনি যাইবো, যে গাছে ফুল দেওয়া শুরু করবো। আর ইখান অলা এক গাছ বনি যাইবো, যে গাছে ফল দেওয়া শুরু করি দিবো। আর অলা গাছ অই যাইবো, যে গাছর ফলও মানষে খাওয়া শুরু করি দিবা। ও ভাই, আইজ ই গাছর ফল গেছে বছরও বার অইছলা, মাত্র আর 16 থাকিন 17 বছরর জীবন ইখানর, আর বেশ না। 15 থাকি 16 বছরর জীবনও এখন ফল দেওয়া শুরু করিলাইছে। আর ই বছরও ভাই, নবীজির মাতা, নবীজির সুন্নতর চেহারা, মাসুম বাচ্চাইন্তর, মৌলভী অকলর, আপনাইন্তর বাচ্চাইন্তর চেহারার মধ্যে লাগানি অইবো। আর জমানার, হ্যাঁ, নবীর ওয়ারিসিন বানানি অইবো। আমার ভাই অকল, দোস্ত বুজুর্গ অকল, মাত লম্বা অইযার, মুখতসর আমি করিলাইয়ার। প্রায় 11:02, আমরার মুরব্বী মৌলানা জাবির হোসেন সাহেব, অর্থাৎ এইখান থেকে বাড়িতে চিন্তা করিয়া বাড়ি হইছেন। তান গাড়ি 5 এলা ASIO AC 2601, 361, ও AS 10 AC 2610, ও নাম্বারর গাড়ির কারণে সামান্য গাড়ির মালিকরে আগুয়াইয়া তার রাস্তা ক্লিয়ার করি দিবার লাগি অনুরোধ করিয়া। গাড়ির নাম্বার হইল 2610, AC 2610 গাড়ি যেটা, ওটা জাবির সাহেবের গাড়ি বাইরে যে দেন না, অনেক সময় থাকি দেয় না, ভাই। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, বাগানো আমরা আইছি, দেখিয়ার তো বড় সুন্দরে আমরা মেহফিল সাজাইছি। আমার ভাই অকল, ই সাজানির মধ্যে আমার বাচ্চাইন্তে, খাস করি তৈয়বিয়ার বাচ্চাইন্তে প্রচুর মেহনত করছইন, প্রচুর মেহনত করছইন। দর্দে দিল, অউ বছরও চাই একবার শুনাইতাম। গেছে বছরও প্রায় 60-70 জন বাচ্চাইন আমরা অ্যাডমিশন দিতে পারছি না, ইন্টারভিউ লইয়া অ্যাডমিশন আর দাখলা অইছে, জাগা না থাকার কারণে। আমরার মজলিসে শুরার আকাবিরিন, আমার বড় সবে মজলিসে শুরাত তয় অইছে তিন মালাত কাম অইতো, 1 টেকা, 1 পয়সা আমরার যে ডেভেলপমেন্ট ফান্ড যেটা আছে, এগুত আসলো না। আমি আইজ মেহনত করনেওয়ালা অকলর মেহনতর, হ্যাঁ, তারার যে মেহনত করছইন, এগু না কইলে নিজে মনে করি আর কুনু কঞ্জুসি অইযাইবো। আমি আমার দুই তিন ভাইরে ডাকাইছলাম, অন্তাকিন একজন অইলা আমার নজমুল স্যার, আছইন নি স্যার? নজমুল স্যার, থুড়া খাড়া অইন, ইনশাআল্লাহ দেখউক্কা আপনারে, থুড়া খাড়া অইন। আমার নজমুল স্যার, আমার হানিফ ভাই আছইন না? আমার হানিফ ভাই আছইন নি? মাশাআল্লাহ, খাড়া অইন। অলা আরো আমি দুই তিনজনরে, বই যাউক্কা, দুই তিনজনরে আমি ডাকাইছি, ডাকাইয়া কইছি, অলা অলা বুজুর্গ অকলে তয় করছইন, তে তিন মালাত কাম অইতো, আমরারে জিম্মেদারিও একটা দিছইন, কিতা করা যায়? কইছইন, "হুজুর, টেনশন লইবা না, টেনশন লইবা না, আমরা বারোই যাই ইনশাআল্লাহ।" আর আমরার কনস্ট্রাকশন জিম্মেদার মৌলানা আমরার নুরুল হক সাব আছইন তো সামনে, নায়? ইনশাআল্লাহ, তাইন কইছইন, "আমি কাম শুরু করাই দেই।" অউ যা কাম শুরু করাইছলা, পরদিন দিন ক্লাস শেষ করিয়া মাগরিব বাদ থাকিন এশার আগ পর্যন্ত চক্কর মারতাম। আলহামদুলিল্লাহ, 1-1.5 মাসর ভিতরে প্রায় 120 ফুট লম্বা তিনতলা অইগেছে। মাঝখানো আমরার মেহবুব সাব আইছলা, মেহবুবুল হক সাব, মেঘালয়, আইয়া প্রায় 2.5 লাখ টেকার কি, 2 লাখ টেকার কিতাবও দিয়া গেছইন, কম্পিউটারও কইছইন 10টা দিতা ছাত্ররে। তবে রমজান পরে আবার সেশন শুরু অই যাইবো, ঢালাই অইগেছে, সাইড বেরাবো অইছে না। বাইরা থাকিন আসাতিজা অকলর আনারও দুইবার বিল মনে হয় পাস অইয়া আরছে। 2 বছর থাকিন মাত চলের, বাইরা থাকিন আসাতিজা অকল আনো, আসাতিজা অকল আনো, লখনউ দেওবন্দ থাকিন হিন্দিভাষী আনা অইতো, জেলা বাঁশকান্দি, জেলা জয়নগর মাদ্রাসাত আনা অইছে। সব তো অই যায়, কিন্তু মাত অইলো তারারে আনার বাদে তারারে জাগা দেওয়া লাগবো। অউ হনো ইয়ান ঢালা অইছে, আরো 10 কাঠা জমিন হুজুরে লইছলা, অতা সব ছিতরাইয়া আমি এক গুনেগাররে বুজুর্গ অকলে বড় ভরসা করিয়া কইছইন, "আপনে পাবলিকর সামনে এক মাত তুলিয়া ধরইন।" আল্লায় ইনশাআল্লাহ তারার ভিতরে, তারার দিলো ই দর্দ হারাইয়া দিবা। আর নবীজির যে আদুরা বাগান, ইনশাআল্লাহ আমরা সবে যুদি থুড়া থুড়া মেহনত করি, ই আদুরা বাগান ইনশাআল্লাহ রমজানর, হ্যাঁ, বাদেও ইনশাআল্লাহ আমরা ইখান পায়ে তকমিলো পৌঁছাইতে পারমু। আর রমজান পরে ইনশাআল্লাহ নবীজির ওয়ারিসিন যেগুলো আইবা, তারারে আমরা অ্যাডমিশন দিতে পারমু। বাস, অন থাকিন আমি শুরু করি ইনশাআল্লাহ। সর্বপ্রথমে আমরা মাশাআল্লাহ, লিল্লাহি তাকবীর। জোরে কই, লিল্লাহি তাকবীর, লিল্লাহি তাকবীর। আমার অ্যাডভোকেট তাফাদার সাব, আব্দুস সবুর সাব, আব্দুস সবুর তাফাদার সাব, আলহামদুলিল্লাহ, বড় এক মুয়াফিক উম্মতর লাগি এক ব্যক্তি, দরকার ইতা মানষর। আমার আব্দুস সবুর তাফাদার সাবে 50,000 টেকা দিবা। আল্লাহ আমার ই মর্দে মুজাহিদ অ্যাডভোকেট সাহাবর দেওয়ারে কবুল করতা, জোরে কই আল্লাহুম্মা আমিন। আল্লায় কিয়ামতর দিন আল্লাহর ওলি অকলর লগে সাথে রাখিয়া নবীর আত দিয়া হাউজে কাউসারর পানি পান করাইয়া জান্নাতুল ফিরদৌস নসিব করতা, জোরে কই আল্লাহুম্মা আমিন। আর ভাই, কে 1 লাখ 50 হাজার, 2 লাখ করি কে দিমু ইনশাআল্লাহ। আমরা থুড়া থুড়া হিম্মত করি, থুড়া থুড়া হিম্মত করি ইনশাআল্লাহ। বড় হিম্মত করিয়া কিছু কিছু ভাইয়াইন্তরে কই, আমার